ఎండాకాలంలో ఆనలేందో చిత్రమైన వాతావరణం ఉన్నది. పొండ్రి పొద్దంతా బగ్గా ఎండలు కొడుతున్నాయి, పోదుముకి చల్లబడుతున్నది, అటెనక ఆన చినుకులు రాలుతున్నాయి. గానడుమ 2-3 రోజులు ఇట్లనే అయ్యింది. నిన్న మొన్నటి దాకా సూరన్న గట్టిగానే సురుకులు దాకిచ్చిండు. ఎండలకెళ్ళి పబ్లిక్ ను కూల్ చేద్దామని అనుకుండో ఏమో మళ్ళోపారు వచ్చిండు వరుణుడు. పట్నంలా ఓ మల్క గట్టిగానే దంచింది ఆన. కొన్ని ఏరియాలలో చినుకులు రాలితే ఇంకొన్ని జాగులలో జోరుగా పడ్డది. గాలి దుమారం గిట్ల తోడయ్యే వరకు కరెంటు పోవుడు వచ్చుడు, బండ్ల మీద పోయేటోళ్ళు తడుసుడైంది ఆనకు. చిన్న చిన్న దందాలు చేసుకునేటోళ్ళకు జరంత తిప్పలైంది. ఉబ్బరంతోని ఉడికిపోయిన పట్నం పబ్లిక్ ఆనతోని జరంత సల్లబడ్డరు కావచ్చు. ఊర్లలో గిట్లా ఆడాడ చినుకులు రాలినాయి. చెడుపు ఆనలతోని మార్కెట్లకు తెచ్చిన ఒడ్లు నాని మళ్ళా తిప్పలైంది రైతన్నలకు. ఇంకో 2-3 రోజులు గిట్లనే పడొచ్చునట. ఆఫీసులకు పని మీద బయటికి పోయేటోళ్ళు ఎన్కమిటీ శత్తిర్లు ఆనకోట్లు తీసుకుపోతే మంచిదేమో.